చినికి చినికి గాలివానలా మారుతోంది. సన్నిధి గొల్ల రిటైర్మెంట్కు మరో 3 రోజులు మాత్రమే ఉండటంతో సమస్య సీఎం చెంతకు చేరింది. తమకు న్యాయం చేయాలి అంటూ పెట్టుకున్న విన్నపంపై సీఎం దృష్టి సారించారు. స్వామివారితో తమకున్న తరతరాల అనుబంధాన్ని రూల్స్ పేరుతో విడదీయొద్దు అంటూ సన్నిధి గొల్ల కోరుకుంటున్నారు. సనాతన సాంప్రదాయాలు ఆగమ నియమాల మధ్య నడిచే తిరుమల దేవస్థానంలో చట్టాల పేరుతో గొల్లను తొలగించడం ఏంటని యాదవులు మండిపడుతున్నారు. తిరుమల ఆలయం లోపల ఏం జరిగినా ఆగమోక్తంగా ఉండాలి. కాదని ఏం చేసినా అపచారం. దేశాధినేతలైన పీఠాధిపతులైన ఆగమ పరిధిలోనే వ్యవహరించాలి. అందుకు శ్రీవారి నామం మొదలు కైంకర్యం వరకు, పూజా విధానాలు మొదలు ఆలయానికి బంగారు తాపడం వరకు ఏం చేయాలన్నా ఆగమశాస్త్ర పెద్దల సూచనలు తప్పనిసరి. అంత నియమ నిష్ఠలతో నడిచే టీటీడీలో ఇప్పుడు మరో వివాదం చెలరేగింది. శ్రీవారి ఆలయంలో అర్చకులకు జియంగార్లకు ఎంత ప్రాధాన్యత ఉందో శ్రీవారిని తొలి దర్శనం చేసుకునే సన్నిధి గొల్ల కూడా అంతే ప్రాధాన్యత ఉంది. శ్రీవారు తిరుమల క్షేత్రం మీద వెలిసినప్పటి నుంచి సన్నిధి గొల్లకు శ్రీవారి ఆలయానికి విడదీయరాని అనుబంధం ఉంది. అయితే ఇప్పుడు ఆ అనుబంధానికి బీటలు వారుతోంది. తరతరాల సాంప్రదాయానికి చట్టాల పేరుతో దూరం పెట్టే ప్రయత్నం చేస్తున్నారు. మిరాసే వ్యవస్థలో పనిచేసే సన్నిధి గొల్లకు 1997లో ప్రభుత్వం తెచ్చిన జీవో 855 పెద్ద అడ్డంకిగా మారింది. మిరాసే వ్యవస్థలో శాశ్వతంగా స్వామివారి ఆలయంలో ఉండేవారిని ఉద్యోగులుగా మార్చేసింది. వారికి సర్వీస్ రిజిస్టర్ ఏర్పాటు చేసింది. అయితే అప్పటి వరకు మిరాసే వ్యవస్థలో ఉన్న సన్నిధి గొల్ల వెంకటరామయ్య రూల్స్ కు లోబడి ఉద్యోగిగా మారాడు. అయితే ఇప్పుడు అతను ఈ నెల 30న రిటైర్మెంట్ తీసుకునే సమయం వచ్చింది. అయితే ఇక్కడే అసలైన సమస్య వచ్చింది. అర్చకుల తరహాలో తమకు కూడా అవకాశం కల్పించాలని పోరాటం చేస్తున్నారు. హైకోర్టును ఆశ్రయించినా న్యాయం జరగకపోవడంతో సమస్యను సీఎం దృష్టికి తీసుకెళ్లారు. ఎన్నిసార్లు టీటీడీకి విన్నపం చేసినా పట్టించుకోకపోవడంతో తమను స్వామివారితో విడదీయకుండా చూడాలంటూ విన్నపం చేసుకున్నారు. తనకు పనులు చేయగలిగే సామర్థ్యం ఉన్నా కూడా దేవుని సేవకు వెళ్లలేకపోతున్నందుకు కన్నీటి పర్యంతమవుతున్నాడు సన్నిధి గొల్ల వెంకటరామయ్య. వాళ్ళు వంతు వాళ్ళు మాకు దేవుడిచ్చిన వాళ్ళము, మమ్మల్ని మనుషులు ఎవరు పెట్టుకోలేదు, దేవుడే ఇచ్చాడు కైంకర్యం చేసుకోమని అంటే వాళ్ళు అది కాదు చేసుకోవాలని ఇచ్చారు. ఈ తాలబాగు వంశీయులు మాత్రం రాసిచ్చినారు, వాళ్ళు చేసుకున్నారు. అర్చకులు నోటీస్ ఇచ్చేసినారు, మేము చేస్తున్నాము. ఇటు టీటీడీ లౌక్యమైన వాదనను చేస్తోంది. సన్నిధి గొల్లను నిబంధనల మేరకు ఉద్యోగ విరమణ చేయమంటున్నామని అధికారులు తెలిపారు. వెంకటరామయ్యతో పాటు ఆయన కుమారుడు పద్మనాభన్ను కూడా సంభావన ప్రాతిపదికన 2006 నుంచి సన్నిధిలో పనిచేస్తున్నాడని చెప్పారు. అయితే గతంలో ఇలాంటి సంకట పరిస్థితులు ఏర్పడినప్పుడు అనుసరించిన విధానానికి ఇప్పుడు అనుసరిస్తున్న విధానానికి టీటీడీలో వ్యత్యాసం ఉందన్న వాదన బలంగా వినిపిస్తోంది. సన్నిధి గొల్ల రిటైర్మెంట్ కు 3 రోజుల గడువు మాత్రమే ఉండటంతో ఏం జరుగుతుందో అని అందరూ ఆసక్తిగా ఎదురుచూస్తున్నారు. అర్చకులకు వర్తించిన రూల్సే సన్నిధి గొల్లకు వర్తింపచేస్తారా, లేక నిబంధనల ప్రకారం వెంకటరామయ్యను తప్పిస్తారా అనేది వేచి చూడాలి. మిషన్ కాకతీయ పనులు